기상. 유병장. 자기야 이거 귀엽지? 왜요? 가비부로 아니 애들이 비 맞았잖아. 어머 진짜 조그매 어떡해. 얘가 더 예쁘게 생겼다. 예? 어. 야 너네 완전 애기다. 들어가 빨리 엄마가 지져. 빨리 들어가. 안녕. 웃고 있다. 얘네 다 웃는 것 봐. 끝이야? 이거 뭐 나오나 보다. 뭐가 나올 것 같아. 아 생선아. 나 운전하면 돼. 나 오늘 술 안 먹어. 먹어요? 막걸리 한잔 먹어야지. 아, 첫 끼부터 막걸리를 먹어. 그래, 먹어. 많이 먹어. 다들 마시고. 조금 약한 거 같은데? 응? 아, 카메라엔 안 보이네. 저기 있다. 안 죽었어, 안 죽었어. 기절한 거잖아. 살살 빼줘. 오, 살았다, 살았다. 엄마 모시야. 그 잡힌다. 애기들이 먹는 건가 봐. 거기서 풀리고 나서 지켜. 강도만 간다. 병찬아 바닥에 놔줘. 애 먹게 편하게. 일로 그리고 놓고 와. 그래야 애기가 먹지. 가잖아. 아이 예쁘다. 먹는다. 없는데 이제. hon더개 비하면 진짜 그치? 나 우리 대파 없는데? 대파 3,000원이네. 나쁘지 않다. 나오는 길에 사자. 대파 근데. 육지무야 육지무? 귀여워. 김영 양파래. 양파 많이 주네 5,000원에. 부자 당근 5,000원 훨씬 싼데? 우리 집 거. 나올 때 당근도 사자. 마트에서 하나에 2,800원, 3,000원이야. 가까운데 안 짜. 냄새가 이미 맛있네. 아 그래? 그치 와사비장? 자자자.
왜 겨자장이 없지? 신기하네. 화장실 단독인데? 갔다 와. 우와, 무슨 일? 아침부터 혼나죠? 귀여워. 내가 이렇게 손 이렇게 만지려고 했더니 하지 말라고 손망치 때렸어. 귀여워. 개냥이 쩐다. 얘 뭐야? 애기. 애기 진짜 근데 저 밑으로 너 왜 혀가 튀어나왔어? 뭐죠? 여기 너가 먹을 수 있는 게 없어. 어머 누워. 진짜 귀엽다 얘. 근데 혀 봐. 혀 봐. 혀 봐봐. 혀 뭐야? 예, 아무거나 하세요. 이제 차례대로. 뭐라고 했어? 너 지금 꾹꾹꾹 형국이 오빠 부르는데? 뭐라고? 형국이 오빠 가스라이팅 하지 말래 진짜. 가스라이팅 너무 심하다니까. 이거 뭐 고양이 꾹꾹이 하는 걸로 또 돌려가게 하고 있잖아. 아 진짜 미치겠다. 하나 내가 너 때문에.
인생에 뜰 수가 없어 진짜. 실장님 펜션 손님 거 하나요? 그래서 내가, 실장님? 여기 실장님